이쪽 마늘은 멀칭 없이 심어져 있는데요. 제 밭 옆에 할머니가 짓고 있는 밭입니다. 이쪽에 멀칭된데 마늘을 심고 마늘이 부족해서 씨마늘은 비싸니까 마트에서 냉장 마늘을 사서 심어 놓았는데 하나도 안 주고 다 올라온 것 같아요. 차후 성장 과정을 봐봐야 되겠지만 냉장 마늘도 이렇게 잘 올라오고 잘 성장하고 있습니다. 앞쪽에는 씨마늘이고요. 이쪽에는 마늘이 부족해서 할머니가 냉장 마늘을 심었던 마늘들입니다. 잘 자라고 있네요.